Hi, I'm Ankur, and this is Hyo's Level Up with Changbin, I think. So, I don't know Hyoyeon, right? Like, I know she's part of Girls' Generation, but I don't, like, know her personality and stuff. Because I'm not really familiar with Girls' Generation. I, like, know of their existence, but, you know, like, I know who she is, but I don't know her personality. I know Changbin, like, you know, so... if you want to watch more videos or if you want to support this channel, you can on Patreon. There are various videos available for Stray Kids and for other groups if you want to check it out. The link is in the description. Now, let's see this. Like, what kind of show it is. Not every idol, right? Like, certain idols can earn a lot of money, but I think certain idols earn nothing in their entire career, right? Like, because they have a lot of... Like money to pay back to the company. 이게 돈을 벌잖아요, 저희 직업이. 그러다 보니까 뭐가 부자의 기준인지를 잘 모르겠긴 해. 정말 몰라? 해산물 엄청 좋아하시는구나. 핵 좋아해. 해산물 완전 좋아하고. 배달도 하면. 너 표정 왜 그렇게 멋있는 척해? 멋있는 척했어요? 어 약간 끼부리는 약. 뭘 끼부려요? 내가 어디서 제일 끼가 없는데. 어, 나서. I guess so far Hyoyeon likes to tease her juniors. That's an intro. 네, 안녕하세요. 오랜만이죠? 일주일 만입니다, 여러분. 오늘은 특별한 친구가 오는데요. 밥을 되게 잘 먹는데요. 오케이. 대학에서 밥 잘 먹는 후배가 옵니다. 그러면 지금 바로 제 앞에 있어서 좀 어색한데. She said special friend. So I thought she knew him. 나와요. 안녕하세요. 예. 와우. 어, 머리 색깔이 화려하네요. 네, 한 2, 3년 만에 염색했습니다. 그래요? 네. 나는 아직 한 번도 해보지 못한 색깔. 아, 진짜요? 보라 색깔 한 번도 안 해봤어요. 안 해봤어요. Would you like to try? 왜? 글쎄. 맞아요, 아니. 어, 되게 긴장되는데요. 아, 아니. Next episode, Hyoyeon is going to have purple hair, okay? 편하게 해요. 그래서 내가 지금 어색해서 그래. 아, 기다려봐요. 네, 내가 좀 어색함을 풀어줄게. 네, 알겠습니다. 아니 창빈이가 그 촬영 전에 제작진한테 우리 이거 나오면 진짜 밥 사주는 거냐고. 어, 나는 원하는 이제 게스트가 원하는 거 다 사주는. 아하, 돈 많잖아요. 많이 벌었으니까. 창빈 씨도 돈 많죠. 게스트가 원하는 거 다 사주는. 오케이. Wait, who's richer at this point? Stray Kids or Girls' Generation? Like, I'm sure like because. Girls' Generation has been there for a while, right? Like, they must get so much royalties. Like, their songs are still played, right? Like, so, do they get royalties? Like, I think they would, right? Like, so, I guess she would be richer still, but I'm not sure. But now, because nowadays, like, there are a lot more fashion shows and stuff, right? Like, fashion shows and, like, advertisements and, like... It has increased in K-pop, right? Like, ads have increased in K-pop. So Stray Kids might be richer. I'm not sure. But let's see. 돈 많잖아요. 많이 벌었으니까. 근데 Hyoyeon likes to brag, huh? 창민 씨도 돈 많잖아요. He does. 근데 원래 이제 좀 같이 돈 많이 버는 친구들이 나오면 좀 버츠페이 하고 하는데. 오케이. 오케이, 미안. 아, 제가 사는 걸로 할까요? 돈 많이 벌었다니까. 그래도 초대해줬는데 걔 쉽게 나와줬으니까 내가 살게요. 아, 감사합니다. 파스타 좋아한다고. 네, 파스타 최애 음식입니다. 오. 양식이라는 소리 듣고서 엄청 기대하고 왔습니다. 어, 파스타 왜 최애예요? 맛있으니까요. I, because I like it. 질문 같지도 않은 질문을 했죠. yes. Hyoyeon is very straightforward. Okay. Maybe I should not be judging her personality like too much within the first 5 minutes. Like, you know, like, okay. 질문부터 해볼까? 네. 지금 관리해요? 나름요? 아니, 데뷔한 지 7년. 이제 7년 차예요, 예. 몇 년 차 되셨죠? 17년? 16년. Yeah, I think they had their 15 years or something. 제가 사실 그
초등학교 때 G 보고서 제가 스키니진을 처음 입었었거든요. 스키니진을 입었어요? 컬러 스키니진 있잖아요. 와, 그거 쉽지 않을 텐데. 사진 있어요? 없어요. I'm sure he does. 사진 없어요. 그치. 머리색은 그러면 아마 컴백을 앞두고 염색을 했나 보다. 그러니까 보라색을 한 이유는 보라 중 보라고를 나와가지고. 네. 진짜로? 네, 진짜로. 그리고 보라 동에 살았었어요. 그래서 보라색 했어요. 나 이렇게 머리 컬러 하는데 의미 부여하는 사람 처음 봤어. 아, 왜냐면 너무 오랜만에 하니까. Because you were asking about it. I think he just did it because like it's cool. He wanted to try purple hair. Because now he's trying to give an excuse because you're asking, I think. 나도 좀 의미 있게 하고 싶다 해가지고 했어요. 아, 진짜? Really? 재밌다. 재밌는 친구네. JYP 신세옥이 이사 갔어? 아직 이사 안 가요. 이제 가요? Okay. 5년 뒤에 가요. 근데 내가 아는... What? 그 JYP 이사 갔어? 아직 이사... In 5 years? This is the third JYP building, right? I'm not sure. Why would it take 5 years? 아, 이제 가요? 5년 뒤에 가요. 근데 내가 아는 그 JYP 사옥에 처음에는 청담동에 아, 맞아요. 있을 때 그때 네. 있었어요? 있었어요. 어, 그때부터 있었어? 네네네. 연습생을 오래 했나 봐요. 아, 그건 아닌데 2년? 2, 3년 정도 했는데 그때는 이제 청담이 있었고 어. 제가 저희가 데뷔하고 나서 한 1, 2년 있다가 신사옥으로 잠실쪽? 네, 맞아요. 그 잠실 쪽도 봤고 근데 되게 얼마 안 돼서 오케이, okay, so that is the third building, 오케이 okay. 이사 가긴 한데 더 크게, 더 넓게, 더 좋아지는 거죠? 엄청 크다고 들 우리도 점점 회사가 이제 점점 우리가 잘 될수록 좋은 곳으로 가더라고 그렇죠, 네. 아, 근데 그게 SM... 그 중간에 청담에 있었을 때가 있었어요. 그때 저희 직원은 정말 99%까지라고 얘기할 수 있는데 uh-huh. 지금 성수동으로 옮겼거든요. 그거는 저희가 아니고 이제 에스파랑 NCT. 오케이. 오케이. 저희 직원 I mean, 거기는 많이 She's honest? 없어요. 어, so I think the first building for JYP would be because of GOT7, right? No, or was it before? Okay. GOT7 2PM like and what was the girl group's name? IOI? No, no, AOA? Like, I don't remember. Like, the JYP girl groups, like Wonder Girls 2, right? So first JYP was because of that, second one would be TWICE and GOT7 and third one would be Stray Kids, I guess. I mean, if you divide it into three buildings, like I don't know, but I'm just guessing. 스키즈 노래를 작곡한 게 150곡이 넘어. 150곡 정도를 작곡하면 이제 나는 대충 우리가 활동했을 때, 이 곡이 잘 됐을 때 작곡, 나는 작곡을 하나도 하지 않은 상태에서 정산받은 금액이 대충 어느 정도 알고 있잖아? 난 그래. 그만큼이 있다 쳐? 그럼 너는 활동한 거 말고 작곡한 걸로 합치면 부자야? I mean, 되게 직접, 직설적으로 나오네. 사실 어릴 때부터 이제 돈을 벌잖아요, 저희 직업이. 그러다 보니까 뭐가 부자의 기준인지를 잘 모르겠긴 해요. 정말 몰라? 생각보다 엄청 차분한데 약간 내가 유튜브에서 좀 찾아보고 했을 때는 저 아마 완전 하이텐션 개부지고 Yeah, because he's in front of you. Yeah, I'm surprised too. He seems very calm. But I think it's because like she's like a Sunbae, right? Sunbae. Like she's girl's generation, so I'm sure he had a lot of has a lot of respect for her. It's probably because of that. He seems very calm. So I think this is going to be the entire episode like that, because she's girl's generation. So I'm sure like he probably heard her songs growing up. So that's because. 어 개구지긴 한데 어떻게 개구져요 여기서? 아 여기서 어떻게 개구지? 아 개구지죠. 근데 작헌이나 이런 거 할 때는 이제 멤버들끼리 있으니까 완전 편하게 이제 완전 텐션 올리긴 하는데 멤버들 없으면은 또 어떻게 해야 될지 잘 모르겠긴 해. 막 해봐 오늘. 여긴 괜찮아. 막 하라고요? 저 원래 밥 먹을 때 벨트 풀고 밥 먹는데 그럴 수가 없잖아요. 어쨌든 또 편하게 하라 이 말이야. 네. 그러니까 최음식이 뭐예요? Wait, is this the first solo Changbin interview? Like content like going on a show? Is this the first time? 시켜 먹는 걸로? 아니면은 어, 그게 또 달라요? 달라. 나는 받아가면 only 5 minutes have passed. 해산물 먹어야 돼.
해산물 엄청 좋아하시는구나. 핵 좋아해. 해산물 완전 좋아하고. 배달도 하면. 너 표정 왜 그렇게 멋있는 척해? Wait, wait. They just moved on for the, from the money conversation. 이 말이. 어떻게 해야 될지 잘 모르겠긴 해. 텐션. 작헌이나 이런 거 할 때는 힘들긴 한데 뭐가 부자의 기준인지를. So basically 이제 완전 텐션. 해결책이 뭐예요? So basically, we just moved on from the money conversation because we don't want to continue, right? Like, we don't, Changbin doesn't want to say that he's rich, right? Like, they are both rich. 시켜먹는 걸로? 아니면은? 어, 그게 또 달라요? 어, 달라. 나는 바다 가면은 해산물 먹어야 돼. 해산물 엄청 좋아하시는구나. 핵 좋아해. 해산물 완전 좋아하고. 배달도 하면은? 너 표정 왜 그렇게 멋있는 척해? 멋있는 척했어요? 되돌려면 약간 느끼는데 약간 창민이가 하는 그런 표정 있죠? 아세요 선생님들? 어 약간 끼부리는 뭘 이름으로 해요? 내가 어디서 제일 끼가 없는데 나중에 너 모니터를 누가 할 거예요 약간 느끼는 모습 I think he's just 오, 말도 안... I think he's just nervous maybe like he's nervous he's definitely nervous 근데... 배달료 하면요 이거 몇 분인지 돌려보세요 PD님이 또 갖고 오네 약간 요즘 야식을 좀 많이 시켜 먹는데 uh-huh. 대부분 약간 회 많이 시키고 아니면 움떡 움떡? 움떡 움떡이 뭐예요? 응급실 떡볶이 아 너 떡볶이 안 좋아하구나 안 좋아하죠 아 그럼 모를 수 있지 그럼 너가 많이 시켜 먹는 건 뭐야? 저요? 베이글 멕시칸 볼 같은 거 있잖아요 오케이. 닭고기도 버텍스 이런 거 오, 약간 퓨전, 약간 외국 음식 향이 섞여 있는 걸 좋아하는 네, 맞아요, 맞아요. 아, 이거 엄청 이쁘게 나오네. 그러게. 나만 보여주지? 싫어? 사진 찍을 거야? 아니요, 아니요. 음식 나오면 사진 찍으세요? 나 안 찍어. 오, 저도 안 찍어요. 나 내 입에 들어가면 갚아. 맞아요. 그 전까지는 계획을 해요. 찍을 계획을 하는데 나오면 바로 먹어요. Is it that a lot of food? Like, are you going to be able to finish it? 아, 그래. 누나랑 몇 살 차이나? 두 살 차이. 아, 그래. 나도 내 남동생하고 두 살 차이나 보다. 어. 아, 근데 누나 같아요. 아, 누나 같아? 네, 뭐 동생 있을 거예요. 남동생 있을 것 같아요. 그 투가. 아, 투가? 네. 투박하다는 거예요? 아니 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 yes. 그런 뜻은 아니고요 yes. 저희 근데 저희 친누나랑 되게 성격이 비슷해요 말투랑 그러니까 되게 쿨하고 좋네 네, 성격이 비슷해요 말투랑 그러니까 되게 쿨하고 좋네 맞아요 맞아요 그래서 별로 안 싸웠어요 네. 어렸을 때 누나한테 많이 맞거나 그러진 않았어? 리모컨 때문에 많이 싸우고 그 헤드폰 뒤에 선 있잖아요 헤드폰 연결되는 선 그걸로 맞았었어요. 동생 잘 되라고. 옛날에 진짜 어렸을 때. 뭐가 그렇게 더 나와요? 서비스래요. 근데 아. 이거는 나 오늘 한 개 하는 거 싶어. 뜨거울 것 같아. 제가 할게요. 오 남자다. 오 멋있다. 어 뜨거워. 나도 뜨거워라. She was like, oh, such a cool man, and immediately he was like, oh, hot. 이 근육은 뜨거우면 익숙하지 않나 봐. 아. 매운 거 잘 드세요? 나 완전 좋아해. 근데 여기 다 좀 매콤하네. 이 정도로 너한테 매워? 네. 물에 씻어줘? 혹시나 필요할까 봐. 내가 우리 회사 후배 아니고 다른 회사에 아이돌 남자 후배랑 얘기하는 거 처음인 것 같아요. Really? Okay. 영광입니다. 오늘 끝나면 스케줄 있어? 아, 네 연습이 있어요 안무 연습 하루에 몇 시간 해? 한 4시간 하는 것 같아요 요즘 예전에는 너네가 스스로? 아니면은 아, 아니요 The company 그 연습, 그 단체 연습 4시간 The group 다 하면 4시간 해? 4시간 해? 4시간 다 하라고 하면 4시간 해? 맞아 맞아 눈썹 본 사람 맞아 맞지 아 이게 끼예요? 응? 이게 끼예요? 문제 한번 써볼게요 이거 어 근데 저도 어떻게 하는지 모르겠어요 끼가 또
귀여워하잖아. 웃기대요. 귀엽잖아요. 우리는 he diverted from the question. Do you actually do 4 hours? You don't, right? 1시간 하면 다들 집중력이 끝이야. 오, 저희도 점점 줄어들어요. 집중력이 점점. 원래 8시간 했었어요, 하루에. 예전에? 네. 연습생 때는 10시간 하고 말했어요. 연습생 때는 그렇지. 그쵸, 그쵸. 아유, 연습실에서 살았어, 진짜. 지금은 1시간 하면 집중력 사라지는 것 같아요. 아니, 요즘은 잘 주던데? 아, 저는 춤을 시작했는데, 시작하고 끝났어요. 이제 연습생 되고 나서는 좀 작곡에 더 하는 느낌이 있고. 저희 학교에서 작곡 수업이 있었구나. 네, 몇 명만 했었어요. 왜, 그 기준이 뭔데? 연습생, 뭐 교육생, 뭐 프로젝트 막 이런 식이 있었거든요. 교육생들만 작곡을 배울 수 있는 그게 있었나 봐요. 오케이. 근데 자작곡으로 오디션을 봤었어요. 네. 원래 잘 만졌구나. 아, 그건 아니에요. 그때는 되게 못하긴 했는데. Okay, so he wasn't good at it, but he just tried. Like, just trying for yourself is a very good thing, right? 그냥 했어요. Yeah. 그때부터 그 능력을 좀 더 키워주려고 저 옆에서 많은 레슨을 좀 좋다. 레슨 있어요? 없어요? 작곡? 네. 우리는 약간 시창청은 연기. 중국어, 일본어, 영어. 와. 근데 이게 영어로 even back then? Like, they were English lessons? 하지 않을 건데도 배워야 돼. 그 다음에 막 스피치. 말하는 거예요? 그럼 어떻게 하는 거예요? 난 그 수업을 많이 빠져서 제가 가장 빠져서 말하는 하지 않을 건데도 배워야 돼. 그 다음에 막 스피치. 말하는 거예요? 그럼 어떻게 하는 거예요? 난 그 수업을 많이 빠져서 제가 가장 힘들었던 수업이 연기 수업이랑 스피치 수업인데 정말 스피치 수업은 한 번밖에 Speech mean? Like, there is separate lessons for English, right? English, Japanese, Chinese, like, what does speech mean? 나는 기억이 없고, 연기 수업은 그 연기 시간의 기본이래요. 동물 흉내 내는 거. 거기서 현타가 와가지고 춤 수업을 더 열심히 하겠다 해서 도망간 것 같아요. 장빈이가 보기에는 SM 대 JYP 이게 스타일 어떻게 다른 것 같아? 개인적으로 SM 쪽 스타일을 더 What? 선호하긴 해요. Are you betraying your company? 그러니까 춤 선이나 나는 JYP 쪽이거든. 아 그래요? Really? 바꾸실래요? 어? What are you trying to say? So okay, from now on, Hyoyeon is going to join Stray Kids, and Changbin is going to be part of Girls' Generation. Okay, let's see how that works out. 그러니까 춤은 SM 쪽 스타일이 진짜 깔끔하잖아요. 깔끔하고 맞아. 근데 그 안에서 또 그루브가 되게 있다라고 생각하거든요. 맞아 맞아. 네. 난 SM은 약간 쪼개짐. 네 맞아요. 요즘은 JYP도 엄청 쪼개져요. 그래? 네. 제가 이제 몸이 커지다 보니까 그 박자의 그 동작까지 가려면 두 배 뭔가 더 힘이 필요한 것 같아요. 그래서 좀 힘들긴 하죠. 근데 보기에 멋있으니까 또 야, yeah, but 쪼개는 거에 대해서 어떻게 생각해? 그냥 뭘 맞춰 쪼개짐 한다고 얘기하고 싶지? 쪼개는 거에 대해서 어떻게 생각해? 쪼개지 말라고 얘기하고 싶지? 쪼개지 마, 진짜. 쪼개지 마세요. 내가 쪼개는 거 진짜 싫어. 왜 자꾸 쪼개고 있는 거야? 되게 아다르고 어다르네요. 너도 쪼개지 마라. 네. 나는 원래 아버지가 JYP 오디션을 준비하고 있었거든. 아, 선배님이요? 처음에 오디션. 저 아버지가. 아버지가 박준영 팀장님 엄청 팬이어서 난 무조건 JYP로 보내겠다 하고 네. 오디션 준비도 JYP에 맞춰서 하고 있었어. 그럼 뭐가 달라요? SM에 맞춰서 하는 거. 그냥 아버지가 우선 JYP 막 그룹 리드미컬한 거를 내가 좀 그룹 한 것도 좋아하기도 했고 네. 그래서 JYP였던 것 같아. 근데 이제 SM에서 어떻게 더 빨리 연결이 돼가지고 엄마는 HOT 팬이었거든. 저 there was a war. There was a war between mom and dad, and mom won basically, right? Like, I think that's what it means. The mom won. 아버지가 저 친구예요.
아, 스페셜 멤버들도 그렇고 다른 아이돌들도 창민이 그 사진을 핸드폰 배경화면으로 해서 대화살이라는 별명도 있다고 들었어. 맞아요. 약간 주변 사람들을 플러팅하는 건가? 그런 것 같아요. 또 귀여워해주는 것 같아. 그러니까 핸드폰 배경화면으로도 하고 약간 나영 친구 배경화면 하면 돈 많이 불러온다는 그런 사진도 있었잖아요. I thought she said Nayeon has Jungbin's picture in her background. Okay, like yeah, Nayeon has that like you get money if you have like Nayeon's picture in the background. And what does Jungbin have? Ah, 그럴 수도 있어. 저 한번 해보세요 배경화면. 너네? 자 진짜로. Yeah, yeah. Try. Maybe it brings good energy, or maybe you will get more money. Like more royalties will come in. 좋아요. 제 주변 사람들이 다 엄청 잘 됐어요. 내가 지금 찐 당황했어. Yeah, I think he has calmed down. Like, he's still being very calm, but he's definitely getting more relaxed. 너 핸드폰 배경은 뭐야? 멤버 사진이에요. 진짜? 동생 멤버 한 명. I am Hyunjin. Hyunjin, right? It has to be Hyunjin. 네, 공개는 안 될 정도의 수준이야. 아, 귀여운 그냥. I don't think it would be Ian. It would be Hyunjin, right? Like my guess is it's Hyunjin. It would be Hyunjin. 그러니까 애들이 제 핸드폰을 가져가면 지들 사진에 배경화면을 해달라고. 와 찐친이다. 저 갤럭시가 너 거지? 네. 야 갤럭시 모델? 네. 지금도 모델이야? 네 아직 하고 있어요. 어 멋있다. 그런 어록 때문에 그거 셰프 찍은 거라. 맞아요, 맞아요. 셰프 봤지 너도? 당연히 봤겠지. He shot it. Probably. 아 제가 찍은 거야? 혼자 질문하지 혼자 대답을 해. 근데 너가 쭉 갤럭시만 쓰면 되네. 훨씬 편해요. 지갑도 안 들고 다니고. 역시 모델답네. 네. Yeah. 아, 근데 진짜 편해요. 요즘 이뻐지기도 했고. He gets money to use that phone, okay? Like 편하기도 하고. 홍보하고 있는 거 봐. 그리고 또 이제 사진도 생각보다. 맞아. 사진 잘. 갤럭시만의 감성을 엄청 잘 나오거든요. 지갑 들고 다니시죠? 응. 아, 너 진짜 불편해요. 지갑을 안 들고 다닐 수 있는 게 진짜 편해요. 왜 그러는 거야? He's promoting his product. Like Jungbin is a great like model to have. Like he promotes well. Like he took the chance. 하나 애플페이. 근데 잘 호환이 안 되잖아요. 아 잘 쓰고 계세요? 싸우는 거야 지금? 왜 못 가셨지? Like the Apple versus Galaxy. 창민이가 그 여덟 집 한 거 챌린지 한 거 봤어. 골반이랑 이런 게 아주 유명해. 잘 쓰더라고. 욕심이 생기는 것 같아. 오히려. 그럼 내 거 나오면 나도 챌린지 해줄 거야? 아, 요즘 막 이렇게 하면. 아, 하죠. Yeah. Oh! He works on his own. Don't worry about that. He is completely fine. And I'm sure he will do. Twerking. low level stuff. Like try harder. Okay. Like twerking is very low level. Like you have to do give me something harder. Like level up. Level up, Hyoyeon. That's the name of the show, right? Like, Hyo's level up. You need to level up about twerking. Oh, 잘 보냈어요. 거기 욕심이 생기구나. 나는 반대로 남자 그죠? 아이돌 춤에 욕심이 생겨. 여자 아이돌 춤 하면 솔직히 더 얘보다 잘할 자신이 없어. 그 여자 친구보다. 아, 네. 근데 남자 춤 하면은 같이 잘 주던가 내가 더 잘 줄 자신이 있어. 하지 말죠, 그럼 챌린지. 어? 노래 챌린지? 네. 챌린지 부탁하려고 온 거 아니야? 맞는데. 나 어제 저녁에 진짜 자다가 안 되겠는데 하고 핸드폰 세워놓고 얼마나 연습했다고. 아, 근데 또 되게 그 간단한 데 말고 뒷부분 하시던데. 그걸 보내 간단한 데 주시죠. 내가 그거 아 뭐야 이거 왜. 원래 보면은 한 번 보면은 따라할 수 있는데 뭐가 이렇게 많은 거야? 나 그래서 맞아요 좀 많아요. 연습실에서 거울 이렇게 보고 이게 미러 버전이 아니잖아. 네. 그러니까 하고 얼마나 걸리셨어요? 10분? 알다시피 좀 더 알려줘야 돼. 좀 더 알려줘야 돼. She did not really practice. Like she did it for 10 minutes. Like
And she's saying, oh, it can't be done. Come on. 와, 10분. 창빈이는 일상 루틴이 어떻게 돼? 쉴 때는 일단 잘 때까지 자다가 간단하게 밥 먹고 운동하고 밥 먹고 돌아와서 또 심심하면 운동하고 한 두 번 또 하고. 아 그래요? 우리가 팬분들한테 질문을 받았는데 네. 운동할 때 이제 가장 신경 쓰는 점 안 다치는 거 일단 재밌어야 되고 어디 근육이 어떻게 쪼개져 있는지 yeah, you need to enjoy 아, 이런 것도 봐 있죠 그런 것도 근데 요즘은 되게 하체에 거... 엄청 신경 쓰는 것 같아 거울로 이렇게 안 와 핸드폰으로 보여 갤럭시 폰 아 왜냐면 등은 안 보이잖아요. 등은 안 보이니까 등 운동을 하잖아요. 핸드폰으로 어떻게 봐? 핸드폰 이렇게 셀카로 해가지고 거울로 아~ 등이 보이니까 이렇게 네. 가지가지 하네 이게. 이걸 막 찍고 그러진 않아요. 그냥 보는 거지. 에이 뭐 찍어도 돼. 너무 근데 뭐 어때? 아, 찍을 정도는 아니라. 요즘엔 하체 운동을 좀 더 중점적으로 한대. 약간 밸런스 맞추려고. 제가 한 5년 정도 됐어요 운동한 지 5, 6년 됐는데 3년 정도를 이제 상체만 했던 거예요. 그래가지고. 다리는 젓가락인데, 예, 네, 그쵸. 그냥 그런 느낌이다 보니까, 그래도 이제, 다리가 이제, 아래에서 받쳐줘야지 되니까, 위는 무거워지는데, 그래서 하체를 엄청 열심히 하고 있죠. 맞아, 하체를 많이 해야 된다고 그러더라고요. 네. 아, 팬들한테 복근 보여주기로 했었어? 언제 약속한 적 그러니까 있어? 저 약속을 한 지 꽤 됐어요. 매년 약속을 해요. 근데 올해는 진짜 마음먹고, 그러니까 공개? 근데 이게 공개라는 이 타이틀이 좀 부담스럽긴 하다. 아 공개까지는 아니고 그냥 슬쩍. 그럼 슬쩍 보여줘. 지금 안 되죠. 이거 왜 왜? 지금 아직 준비는. 파스타 먹지 말지 그랬어. 그러니까 이게 문제인 거예요. 그러니까 나는 이제 준비를 하고 있는데 주변에 유혹들이 너무 많아요. 예. 네, 그러다 보니까 다음 연도로 넘어가고. 아니야 올해 이제 7월 이제 바짝 하면 되지. 이번 활동 기대도 돼? 이번 활동은 안 돼요. 너무 짧게 남았어. 안 돼. It's two competing things, right? He also wants to show abs. He does, right? He wants to show abs, but he also loves food too much. Like, that's everyone's problem, right? Basically. So, it's two competing things. Like, what is going to win out? MBTI가 뭐야? ESFP인데, 최근에 했을 때 ESTP였어요. ESTP? 나 ESTP 아니야? 어, 나 ESTP인데. 근데 되게 비슷한 것 같은데요? 나도 좀 비슷하다고 느꼈어. 네. 그러니까 ESTP가 서로 아까 얘기를 하면서 뭔가 그 쳐다본 눈빛이 있어요. 얘가 지금 무슨 소리 하고 있는 거지? 네. 아니 얘가 자꾸 그렇게 쳐다봐가지고 네. 근데 내가 근데, 눈빛을 알거든요. 선배님도 계속 그렇게 쳐다보고 있어요. 서로 지금 그렇게 쳐다보고 있어요. 어, 맞아. 그래서 중간중간 웃긴데 눈치 보게 되고 맞아요 맞아요 맞아. 아 이거 궁금해요. 가수를 몇 살까지 하고 싶으셨어요? 그건 내가 나한테 진짜 맨날 묻는 질문이거든. 근데 가수는 보여줄 수 있는 이제 에너지도 그렇고 컨셉도 그렇고 이제 한계가 있다고 생각하거든. 네네. 근데 요 근래에는 진짜 올해까지일까? 내년까지일까? 막 이런 생각이 진짜 들기도 해. 언제 하면 좋을까? 선배님이요? 멤버들하고 다툼이 있을 때 네. 주로 너는 어떤 역할이었어? 다투는 역할이었어요. 아, 다투는 역할이었어? 제가 말고, 제가 제 3자가 됐을 때는 중간을 항상 중립 지키면서 좀 거짓말을 얘기하더라도 얘가 많이 미안해 한다. 가서 얘가 많이 미안해 하더라. 그냥 미안한 부분이나 이런 것들 잘 얘기하고 막 이렇게 하면 될 것 같다. 풀어주려고 하는 미디어 역할. 저는 그걸 못 봐요. 그리고 애들이 지금은 잘 푸는데 예전에는 먼저 푸는 성격이 별로 없어요, 저희 팀에. 저만 먼저 가서 항상 풀어요. 약간 꽁에 있고 약간. 네, 맞아요. 동생들. 삐져있고. 그렇고, 네. 근데 지금 지들끼리 잘 풀고 있어서. 너가 그렇게 그 예를 so, 보여주니까. That's a very important role then. Like, what would have happened if, like, Changbin did not do that? Like, if everyone just kept, you know, kept grudges. And eventually they would started disliking each other. Like if you keep, you know, holding on to grudges, you will start disliking each other. And that might not have turned out well. 내가 그렇게 할 수 있는 걸 수도 있어. 창빈이랑 창빈이 누나의 케미를 팬분들이 되게 좋아한다고 들었어. 닮았어 누나랑? 누나가 그러니까 어릴 때는 제가 더 잘생겼었고 그러니까 어릴 때는 제가 너무 이뻤어요. 근데 지금은 좀 누나가 훨씬 이뻐요. 누나의 스키즈 최애 멤버 누구야?
아, 잘은 모르겠는데 막내인 것 같아. 이엔인 것 같아. 이엔. 그런 것 같아? 예. 네. 누나 체면 뭐 져야 되니까. 근데 물어보는데. 아, 날 no. 난 물어봤는데. 누님은 아니야 이러던데. 아, 또 누님은. 누님은 아니야. Yeah, not you. 그게 나한테 너한테 체 안 해도 돼. 그게 맞긴 해요. 말을 근데 그렇게 너 엄청 모니터 잘해주면 그러잖아. 그 막 이런 거 막 너 이렇게 입지 마. 너 말 그렇게 자세 꾸 어떻게 자세 꾸부정하지 마. 막 이런 거. 어, 또 이런. 자세 좀 똑바로 펴. 네. 누나들의 잔소리는 원래 똑같아. 특히 이제 곧 컴백 하잖아. 근데 네. 내가 노래도 미리 좀 그 훅 부분 좀 계속 감기는 노래더라고. 그것도 다 작곡했다고 그랬지. 네네네. 얼마 만에 만들어졌어? 만든 거는 되게 빨리 만들었는데. 근데 빨리 만들었다는 게 거의 막 하루 네. 이런 거야? 몇 시간? Few hours. 근데 이제 수정을 엄청 많이 봤어요. 트랙도 그렇고. 팀 노래 생각 안 하고 그냥 하고 스트레스 많이 받았어가지고 팀 노래 만들다가 그래서 그냥 힙합 곡 만들었다가 그러다가 팀 노래로 하게 됐죠. 그래서 좀 더 디벨롭을 엄청 했어요. 그러면 그 곡을 멤버들한테 돌려줘서 약간 좀 과반수 이상이 오케이 하면은 그게 팀 노래가 되는 거야? 아니면 회사랑 얘기해서 되는 거야? 회사도 오케이 하고 멤버들도 오케이 하고 네, 다 오케이 해야 돼. 근데 이제 믿음이 좀 많이 가겠다 이 정도. Yeah, you need everyone. 아 근데 그래도 엄청 많이 까요. 그래. 힘을 좀 많이 가겠다 이 정도면은 그렇죠. 아 근데 그래도 엄청 많이 까요. 그래. 그러면 앨범 타이틀곡. Yeah, I mean, you need criticism. Like you need multiple opinions, right? So that just probably just makes it better. 소개 해줄 수 있어? 어디 여기 보고 할까요? 나 보고. 네. 저기 보고. 저기 보고. 이번 앨범은요. 이번 앨범 타이틀곡 제목은 칙칙 붐이라는. 곡이고 목표를 향해서 나아가는 그 퀴즈의 내용을 담은 그 포부 꼭 이 목표를 겨냥해서 명중을 시키겠다라는 그런 포부를 담은 노래입니다. 처음으로 시도해보는 장르. 장르 자체. 국내 음악 시장을 좀 다시 씹어먹겠다는 그런 포부가 담긴다. 네, 앨범은 그런 포부를 담았습니다. 8명에서 8 또 8. 8가 먹었다잖아요. 15 먹었다. 8 하면 또 8명. 8명에서 씹어 먹겠다. 네, 정말 자신 있는. 어디까지 씹어 먹고 싶은 거야? 목까지 씹어 먹어요. 마이크까지 씹어 먹어요. 근데 거의 다 씹어 먹었잖아요. 씹을 건 다 씹어 봐야죠. 라이브도 씹어 먹을 수 있으면 씹어 먹고. 응원할게. 네. 그래. 오늘 나랑 밥 먹어보니까 어땠어? 맛있었어요. 맛있고. 되게 맛있었지? Yeah, it was just tasty. You have nothing to say about her, right? It was just tasty. The food was great. The food was great. 아니. 맛있었고. 아 근데 진짜 제가 처음 만나보는 사람 유형이지. 너 같은 사람이잖아. 그래서 되게 재밌었어요 저는. 재밌었어? 그리고 되게 편해졌어요. 그냥 뭔가 친누나라고 생각을 하고서 했던 것 같아요. 다행이다. 맞아. 네. 하면 할수록 뭔가. 아니 나 이 표정이. 내 표정은. 아 선배 표정이. 아니. 이 표정을 알아보는 사람 원래 많지 않거든. 근데 뭔가 다 들킨 것 같은 느낌이라서 좀 부끄럽다. 이제 가 이제. 너도 이제 집에 가. 네 알겠습니다. 아 재밌었습니다 진짜. 재밌었어? 다음에 또 초대해 주시면 감사하겠습니다. 아직도 안 갔어? 다음에 또 바이. 잘 먹었습니다.
비가 와. Jiwa is going. Jiwa is going to be in the show. So I'm disappointed that she did not do purple hair like Changbin. But sure. 나도 애교했을 거 아니야. 맞아요. 몇 살 때? 제가 되게 기억이 나는 게 제가 사실. Okay, so Jiwa is the next episode. 얘기한... We are going to watch that too. But this was good. This was really good. Like I really enjoyed it. Like Changbin was definitely far calmer. Like I think a little bit awkward too. But I think he got more and more comfortable. And I really enjoyed it. But also one thing I noticed here, like she's really pretty. Like Hoyeon is really pretty. Like, especially with the tied up hair, like damn, like whoa. But you know, overall I really enjoyed this. And I like, does Changbin have like low self-esteem or something? Or like was he just, you know, being humble? When he said, oh, I am the least charming person. In Stray Kids, someone would have to be the least charming person, right? Like, I mean, but still, why would he himself think that, right? Like, I don't know, like, is there some, like, problem? Are you okay? But this was good. I hope you enjoyed. If you did, like and subscribe. And I will see you in the next video. Bye.